이게 안 된다, 잘. 잠깐 고정 한번 하고. 그건 지나가요. 개똥. 도로 만들었어. 아니야, 아니야. 여기 도로 만들어서 그래. 기름칠 좀 할까? 저 라이트 뭐야? 눈뽕 따위, 눈뽕. 안 보여요. 라이트 안 보여요. 그 아침에 좀 선선하다. 냉기가 있어서 좋네. 그래서 그늘에 냉기가 있어서 좋아. 거기 약간 오르막이라 그래. 여기 이제 내리막이야. 여기만 잡으면 되는데 뭐. 감사합니다. 자전거 봐봐, 저기. 자전거 많이 온다. 우르르르 온다. 아침 7시 반인데 여기서까지 어마어마하게 오네. 자작들은 확실히 다들 부지런합니다. 헬멧은 쓰고 다니지. 삼색담에 이거 사버렸네. 땅굴 타고 들어가 살면 이렇게 시원하다고.
대신 습하지. 왜? 아? 아, 메뚜기? 어? 연습하면 돼. 자꾸 물통 만지는 연습을 해야 돼. 이렇게. 뽕. 아. 어우. 조심. 여기 자전거 한다고 안 타가지고, 내가 안 타가지고, 이게 자세가 이제 좀 여유롭지 않다는 거지. 자전거가 좀 덜 익숙하니까. 한동안 안 타가지고. 확 밀어버려. 미는 소리가 전쟁이야. 사람. 불이 다 꺼졌냐. 아. 차를 박았네. 쪽. 차가 왜 이렇게 없냐? 도로 타고 갈까? 가자, 도로 타고. 가자.